বড় পীর সাব রহমতুল্লাহ আলাইহির জবানাত মাইয়াফোয়া উগ্গো ছোড জিনে নিয়ে গিয়ে। হায়রে মা বাপ! বাফে দুঁরিয়েরে হযরত বড় পীর সাব রহমতুল্লাহ আলাইহির দরবারত গিয়ে। যাইয়েরে হয় কি হাঁদের, হুজুরে হয় যে হাঁদর কিল্লাই? হয় যে হুজুর, আঁর উগ্গা মাইয়াফোয়া আছিল, ইবা জিনে লই গিয়ে গই। বড় পীর সাব হুজুরে হদ্দে আঁই কিতাম? হয় যে তুঁই চাইলে আনি দিত ফারিবা। হারে হদ্দে? বড় পীর সাব। বড় পীর সাব হদ্দে বাইর অ বেয়াদব। বাইর গরি দে কিয়া? তুঁই আনি দিত ফারিবা হইয়ে দে ইয়ান। ইয়াতে পীর অলরে যদি হয় তুঁই ফোয়া দিত ফারিবা, তুঁই টিঁয়া দিত ফারিবা, তুঁই বিদেশ নিত ফারিবা, এন হইলে দে ফিত্তে ফুরিয়েরে ঢোলর ঢইক্কে অই যাগই, আঁর মুরিদ ইন বেগ্গিন আঁই দিত ফাইজ্জুম বুলি বুঝে। বড় পীর সাবরে ইয়ান হইয়ে দে, বড় পীর সাব হদ্দে বাইর অ, বাইর গরি দি। বাদ দি যাইয়েরে হাঁদের। মানুষজন গিয়ে গই, আবার ইতে জোহরাবাদ সার ঢইক্কে ঘর লইয়ে। হুজুরে গইল্লো কি, তার হাঁদানি দেখিয়েরে, জেবত্তুন হঅস এক্কান বাইর গরি শাহাদত অল দিয়ান গরি আঁকি দিয়ে। দিয়েরে হয় কি? হয় যে ইয়ান লইয়েরে যা। হডে? বগদাদর মধ্যে এক্কান বিরাট কবরস্থান। আঁরার চট্টগ্রামর যেন বিরাট কবরস্থান ইয়ান হন্নান লওয়া? চৈতন্য গল্লি। বগদাদত এক্কান বিরাট কবরস্থান, হয় যে নিশুর রাইতর মধ্যে এডে যাবি। কবরস্থানর বিচখানে বইবি, হাজার হাজার জিন অল আইবো দেইবি, জিনর বাদশার আতর মধ্যে ইয়ান দিবি। সুবহানাল্লাহ ন হইবি? ফির উগ্গা লই মোলাহাত গইল্লাম ওয়া। আতর মধ্যে অঁল অইয়ে দে হউয়া। অঁডি লাগাইয়ে 12উয়া। অঁডি হউয়া লাগাইয়ে? 12উয়া। হুজুর, এত অঁডি হা? হয়তো হইবে ন ওয়া, জিনে বউত ডিস্টার্ব গরে। কি ডিস্টার্ব গরে? আচ্ছা, আঁসা আঁসা ফির অইলে ইবা ঢাকাত জিন যাইত ফারে নে রে ওয়া? অনরারে তো লাম্বা দেখান ন ফরে, শাহ সাব রহমতুল্লাহ আলাইহি ঢাকাত জিন যাইত ফাইজ্জে নে হনো সমত? জিনে আরো এনগরি ফার গরাই দিয়ে দে, জিনে কি অইয়ে দে? ফার গরাই দিয়ে দে। মৌলানা মেহের জামান সাব রহমতুল্লাহ আলাইহি ঢাকাত জিন যাইত ফাইজ্জে নে হনো সমত? জিনে আরো ফার গরাই দিয়ে দে। ফটিয়ার মুফতি সাব হুজুর রহমতুল্লাহ আলাইহি ঢাকাত জিন যাইত ফাইজ্জে নে হনো সমত? জিনে আরো ফার গরাই, জিন যাইতে হডে রে ওয়া? যেডে হাঁসারা, এডে। এক কথা ফুনো। সাহাবি উগ্গোরে জিনে সোয়ার মাইজ্জে ওয়া। কি সোয়ার মাইজ্জে? জিনে। সাহাবি ইবা যাইয়েরে আল্লাহর হাবিবর বিচার দিল। হয় দে, ইয়া রাসূলুল্লাহ, আঁরে জিনে কি মাইজ্জে? সোয়ার মাইজ্জে। হুজুর আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে জিনরে ডাইক্কে। ডাকনর ফরে হুজুর কয়, তুঁই ইবারে সোয়ার কিল্লাই মাইল্লা? জিন ইবা হয় কি, ইয়া রাসূলুল্লাহ, সাহাবি ইবা আঁর গঅর মধ্যে গরম ফানি ঢালি দিয়ে। হার গঅরত গরম ফানি ঢালি দিয়ে দে? জিনর গঅরত। আচ্ছা, জিনর গঅরত গরম ফানি ঢালি দিলে বাঁতারা সোয়ার মারি ন দিবো? আফর গঅর উঁরা দিলে আফর আইবো ফান লানা ঠক্কর ন দিবো? তো হুজুরে ফুছার গরের দে, তুঁই ইবার গঅর মধ্যে গরম ফানি কিল্লাই ঢালি দিয়ো দে? সাহাবি ইবাত্তু ফুছার গরের। সাহাবি ইবা হদ্দে, ইয়া রাসূলুল্লাহ, হনো গরম ফানি ঢালি? ন ঢালি। তো জিন ইবা হয় কি? হয় দে, ইয়া রাসূলুল্লাহ, ঢাইল্লে তো। হয় দে, কেনে? হয় দে, ওই বর্মিল আছে দে, বর্মিল বুঝন না, হাঁসারা মাসারা ফেলাই দে, ইনরে কি হয়? সাতার ডিফু। হয় দে, এডে হয় দে, তুঁই গরম ফানি ন ঢালো? সাহাবি ইবারে জিনে হদ্দে। হয় দে, ঢাইল্লি তো। তো হয় দে, তুঁই আছো দে, আঁই হইত ফারি নে এডে? হনে হদ্দে? সাহাবি ইবা। হয় দে কিয়া, তুঁই ন জানো, আঁরা জিন অলর হাইদ্য এডে দে, হাঁসারা ভুতুরে দে, হডে ভুতুরে দে? হাঁসারা ভুতুরে দে। হয় দে, আঁই তোঁয়ারে দেইক্কি নে? তে এন হইয়েরে জিনে হয় দে কিয়া, তোঁয়ার হুজুরে তালিম দিয়ে দে ন নে? হাঁসারা মাসারাত কিছু ফেলাই ফেলাইলে বিসমিল্লাহ হইবা আগে দিয়েরে। বিসমিল্লাহ ফুননর ফর ফর আঁই সরি যাইতাম, সুবহানাল্লাহ। এতল্লা বাথরুমত ঘর লইবার সময় দোয়া ফরি ঘর লন। ঘরত ঘর লইবার সময় দোয়া ফরি সালাম দি ঘর লন, জিন টিন থাইলে কি অই যাইবো গই? তইলে জিন থাকা দে হডে, আসল বুঝাইতাম যে হডে? হাঁসারা ভুতুরে। ইয়া ফির ইবারে আবার জিনে কিল্লা ধরের দে? তইলে তুঁই বুঝা যা দে হাঁসারা, তুঁই কি? হাঁসারা। আতর মধ্যে অঁল অইয়ে 10, অঁডি লাগাইয়ে 12। ফুছার গইল্লাম কি ব্যাপার? হয় দে জিনে ডিস্টার্ব গরে। আঁসা আঁসা ফির অইলে, ইতার ডাকে দে আবার জিন যাইত ফারে নে রে ওয়া? হযরত শাহ সাব রহমতুল্লাহ আলাইহির ডাকে হনোদিন জিন যাইত ন ফারে। রাঙ্গুনিয়ার হযরত মাওলানা মেহেরুজ্জামান সাব রহমতুল্লাহ আলাইহির ডাকে হনো সমত জিন যাইত ন ফারে। ফটিয়ার মুফতি সাব রহমতুল্লাহ আলাইহির ডাকত হনো সমত জিন যাইত ন ফারে। আটহাজারীর হযরত মাওলানা শফি সাব রহমতুল্লাহ আলাইহির ডাকত হনো সমত জিন যাইত ন ফারে। বসুন্ধরার পীর সাব হযরত মুফতি আব্দুর রহমান সাব রহমতুল্লাহ আলাইহির ডাকে হনো সমত জিন যাইত ন ফারে। একদিন ও মুফতি আব্দুর রহমান সাব রহমতুল্লাহ আলাইহির লই মোলাকাত গরির। আঁর আতর মধ্যে উগ্গা অঁডি আছিল, মৌলানা শামসুদ দোহা চাই দিয়ে দে, হনে দিয়ে দে? লেইক্কা লেইক্কা শামসুদ দোহা চাই দিয়ে। মোলাকাত গইত্তে হুজুরে ধরিয়েরে হদ্দে, ইবা কি? আঁই হইয়ি অঁডি। কি গরনি? আঁই যে মৌলভী শামসুরে ধোঁকা দিয়ি দে। এন হইয়েরে হুজুরে হদ্দে, নিজর ভুতরে যদি তকওয়া থাকে দে, জিন আবার আইত্তারে ন হদ্দে। সুবহানাল্লাহ ন হইবে? আল্লার ডর থাইলে ইবারে হদ্দে বিয়াগ্গুনে ডরাই। আঁই এ দনে ডরাইয়ুম দে হারে? আল্লারে। আঁরে দনরে ডরাইবো দে বিয়াগ্গুনে। সুবহানাল্লাহ ন হইবে? তাল্লা মল্লা রুমিয়ে হয় কি? هر که ترسد از حق و تقوا گزید، هر که ترسد از حق و تقوا گزید، ترسد از وی جن انس هر که دید، ترسد از وی جن انس هر که دید. আঁই দনে ডরাইয়ুম দে একজনরে, আল্লারে। আল্লাহ পাক পরওয়ারদিগারে হদ্দে, বন্দা তুঁই ডরাইবা দে আঁই একজনরে, জগতর মানুষ বিয়াগ্গুনে ডরাইবো দে তোঁয়ারে, জগতর জিন ফরি ভূত হাফ জোক ফোক বিচ্ছু ইন বিয়াগ্গুনে ডরাইবো দে তোঁয়ারে একজনরে। সুবহানাল্লাহ। তো বড়পীর সাব রহমতুল্লাহ আলাইহির জমানাত বলে ও মানুষ উগ্গো দুগ্গো সুন্দইজ্জা মাইয়াফোয়া আছিল। মাইয়াফোয়া ইবারে জিনে লই গিয়ে গই, কি লই গিয়ে গই? তে ফোয়াছা জিনে নিতরে ন নিতো? ইয়া না না? কিয়া জিন ফেরেস্তা অই গিয়ে দে না? জিনত্তুন বড় ভারী সন্ত্রাস অলে এডে জিনে নিবার লাই ফান না? জিনে ফোয়াগ্গু নিয়েরে রাখি দিয়েরে এত লাখ টেঁয়া, সন্ত্রাসী অলে ফোয়াগ্গু নিয়েরে রাখি দিয়েরে হদ্দে এত লাখ টেঁয়া দিয়ন ফরিবো, হয় না ন হয়? তইলে জিনত্তুন সন্ত্রাসী ভারী নাকি? জিনে নিবার লাই ফার হডার। তো বড়পীর সাব রহমতুল্লাহ আলাইহির জমানাত মাইয়াফোয়া উগ্গো ছোড, জিনে নিয়ে গিয়ে। হায়রে মা বাপ! বাফে দুঁরিয়েরে হযরত বড়পীর সাব রহমতুল্লাহ আলাইহির দরবারত গিয়ে। যাইয়েরে হয় কি হাঁদের, হুজুরে হয় যে হাঁদর কিল্লাই? হয় যে হুজুর, আঁর উগ্গা মাইয়াফোয়া আছিল, ইবা জিনে লই গিয়ে গই। বড়পীর সাব হুজুরে হদ্দে আঁই কিতাম? হয় যে তুঁই চাইলে আনি দিত ফারিবা। হারে হদ্দে? বড়পীর সাব। বড়পীর সাব হদ্দে বাইর অ বেয়াদব। বাইর গরি দে। কিয়া? তুঁই আনি দিত ফারিবা হইয়ে দে ইয়ান। ইয়াতে ফির অলরে যদি হয় তুঁই ফোয়া দিত ফারিবা, তুঁই টিঁয়া দিত ফারিবা, তুঁই বিদেশ নিত ফারিবা, এন হইলে দে ফিত্তে ফুলিয়েরে ঢোলর ঢইক্কে অই যাগই, আঁর মুরিদ ইন বেগ্গিন আঁই দিত ফাইজ্জুম বুলি বুঝে। বড়পীর সাবরে ইয়ান হইয়ে দে বড়পীর সাব হদ্দে বাইর অ, বাইর গরি দিয়ে। বাদ দি যাইয়েরে হাঁদের। মানুষজন গিয়ে গই, আবার ইতে জোরে আবার সার ঢইক্কে ঘর লইয়ে। হুজুরে গইল্লো কি, তার হাঁদানি দেখিয়েরে জেবত্তুন হঅস এক্কান বাইর গরি শাহাদত অল দিয়ান গরি আঁকি দিয়ে। দিয়েরে হয় কি? হয় যে ইয়ান লইয়েরে যা। হডে? বগদাদর মধ্যে এক্কান বিরাট কবরস্থান। আঁরার চট্টগ্রামত যেন বিরাট কবরস্থান ইয়ান হন্নান লওয়া? চৈতন্য গল্লি। বগদাদত এক্কান বিরাট কবরস্থান, হয় যে নিশুর রাইতর মধ্যে এডে যাবি। কবরস্থানর বিচখানে বইবি, হাজার হাজার জিন অল আইবো দেইবি, জিনর বাদশার আতর মধ্যে ইয়ান দিবি। সুবহানাল্লাহ ন হইবে? মাইয়াফোয়ার বাফে হয় যে হায়রে, এক তো আঁর মাইয়াফোয়া নিয়ে গিয়ে জিনে, আঁরে ফাঠার দে যেডে জিনর ক্যান্টনমেন্ট এডে, আঁরে রাইবো ফান লান নে, এন এন গিরগিরের। তো বড়পীর সাব হুজুরে হয় দে কিরে গিরগিরর কা? হয় দে হুজুর, আঁর মাইয়াফোয়া নিয়ে গিয়ে জিনে, অনে আঁরে ফাতাইতাল্লাই গুন যেডে জিনর ক্যান্টনমেন্ট এডে, জিনে আঁরে রাইবো ফান লান না। হযরত বড়পীর সাব রহমতুল্লাহ আলাই মানুষ ইবার মাথার মধ্যে আত সেট গরি দিয়ে। দিয়নর ফরে হয় দে ইবা লই যাই গই, জিন অল বেগ্গুন হুলস্থুল গরের, কে আল্লায় আঁরারে ক্ষমতা দিয়ে, কিয়রে ফল বানাইয়ুম, কিয়রে ছল বানাইয়ুম, কিয়রে হাইজ্যাক গইজ্জুম, অনে এইল্লা গইল্লে তো আঁরা ফাইত্তাম ন। জিনর বাদশা হয় যে বেগ্গুন বয়। এক্কান হতা ইয়াদ রাবি, তোরা কিয়রে ফল বানা, কিয়রে ছল বানা, কিয়রে হাইজ্যাক গর, হনো অসুবিধা নাই। বড়পীর সাবর এরিয়ার মধ্যে ভালাই ছাড়া হরাবি গরিত ফাইত্তে নি, সুবহানাল্লাহ হলা। তই মল্লা রুমিয়ে হয় কি, هر که ترسد از حق و تقوا گزید، هر که ترسد از حق و تقوا گزید، ترسد از وی جن انس هر که دید. বেগ্গুনে শেষ রাতি উডিয়েরে দুই চাইর রাকাত তাহাজ্জুদর নামাজ ফরিবার চেষ্টা গরিবেন, আল্লাহ আল্লাহ জিকির গরিবেন, আল্লাহর হাবিবর দুরূদ শরীফ ফরি আল্লাহর হাছে যদি দুই ফুটা চকুর ফানি বাইর গরি ফাইজ্জন দে, চকুর ফানি ইন দিয়েরে আল্লায় আঁরার দনর গুনাহ হাতা বেগ্গিন মাফ গরি দিবো, বেগ্গুনে হন।